아니 이거 이렇게 해야지. 제일 못 추는 놈들이 아니가네. 야너 절로 가서 저거 해. 야너너너왜 누르고 있어 막. 넌왜 서 있는 건데? 다행이야. 잘 보라고. 아유 다리. 이렇게? 응. 하나 찍어보면. 안 맞을지 뭐 다른 사람 해도 그런 거야. 이거 되게 비쌌어. 그럼 왜 사줬어? 난 그런 거야. 왜? 딸내미 산다는 산도 들려다가 내가